대한민국에서 가장 핫한 셰프들이 출격 대기 중에 있습니다. 궁금해요. 한 번도 해본 적 없어요. 15분 요리 대결을 시작합니다. 15시간 비행기 타고 와서 15분 싸움하고 가네. 그래서 오늘은 특이한 버전. Special day for me. 지금 온 국민이 조림을 15분 만에 할 수 있을까? 저는 이 세계관에 어울리지 않을 것 같아요. 빨리 움직이세요. 소금기, 웃음기 빼고 살이 아파 죽겠는데. 안 돼. 모든 걸 다 발휘해서 한번. 곤란해요. 무한ing도. 야, 이거 손으로 굉장히 빠른 이미호 셰프. 여유가 있을 것 같습니다. 이겨야 됩니다, 오늘. 이거는 무조건 마시죠. 오늘 아니면 못 이길 것 같아서 진짜 대맛전 요리가 완성이 못 될 수도 있겠습니다. 제가 느낌이 납니까? 짭니다.